ধরো। জসিম ভাই রে, দিলা, মস্ত, মস্ত। মেসো ইসলাম নি? দিলা রে বাবা, জ্বালাইয়া দিলাও না এখন। ও আল্লাহ, ঈদ কোন আদম এখন জ্বালাই দিতাম নি এখন আমি। আল্লাহ রে বাবা, ইয়াত পড়ি দিব নি। না, পড়তো নায় রে বা, তোমার তো কোনো খুব টেনশনো দিলা ভাই, বুঝছো নি? জীবনর লাস্ট একটা প্ল্যান লইয়া আসলাম, ওই প্ল্যান তো বালা বারইছলাম প্ল্যানটা, বাট অই যিবো, হাসিল অই যিবো। ইলা আর ফাইতায় নায়, আমারে ফাইতায় নায়, ইতিহাস রচনা করমু। এই বিড়িত নোয়াখালীর গন্ধ করে দেখি। ইতা তুমি আরাম পাইতায়, ইতা এসোলো কোম্পানির বিড়ি, বুঝছো নি? কিতা কোম্পানি? এসোলো কোম্পানি, ইতা তুমি আরাম আরাম পাইতায় না। আসলে নোয়াখালীর গন্ধ করে, তুমি এক কাম করো। নেওগি ভাই, তোমার বিড়িটা তুমি নেওগি। পাইতায় না। নেওগি। আচ্ছা, যাও। খাইও না, যাও। যাওগি, যাওগি, দূর, নোয়াখালীর গন্ধ করে কিতা বিড়ি একটা খাবাইলা মিয়া।